새해를 맞이하며 한 해가 가고 새로운 해를 맞이합니다. 한 해의 시작, 주님과 함께 힘차게 시작합니다. 가는 해에 부족했던 것들에 대한 아쉬움은 버리고 새롭게 시작하는 마음으로 2019년을 출발합니다. 혼자서는 아무것도 할 수 없습니다. 주님만 믿고 의지하오니 저희의 발걸음을 인도하시옵소서 세상을 향했던 마음 내려놓고 하늘의 소망을 둡니다. 사도 바울의 고백처럼 표뜨를 향하여 그리스도 예수 안에서 하나님이 이에서 부르신 부름의 상을 위하여 달려가는 저희들 되게 하시옵소서 아버지를 기뻐하며 아버지를 영화롭게 하는 저희들 되게 하시옵소서 아버지의 기쁨이 되며 아버지의 뜻을 이루는 한 해 되게 하시옵소서 언제나 함께 해주시는 사랑하는 친구님들 한 해 동안 함께 해주셔서 감사합니다. 올 한 해도 주님과 함께 멋지게 출발하는 우리가 되어요. 하나님의 동역자로 서로 힘과 위로가 되어주고 하나님의 뜻대로 살아 하나님의 나라를 이루는 우리가 되어요. 2019년 뜻하신 모든 소망들이 성취되시길 바라고 주 안에 기쁘고 감사하고 행복한 일들만 가득하시길 소망합니다. 영일간에 늘 강건하시고 하나님의 사랑과 은총이 항상 함께 하시길 간절히 기도드립니다. 새해 복 많이 받으세요. 주님의 이름으로 사랑하고 축복합니다. 감사합니다. 주님의 이름으로 사랑하고 축복합니다.